어떻게 하는 거지? 된다. 안녕하세요. 아니, 근데 지금, 제가 들리시나요? 채팅으로 해야 되나? 너무 오랜만이어서 너무 헷갈려. 잠깐만요. 제가 잘 들리십니까? 누가 대답 좀 해줘. 사운드 안 되나 봐. 잘 들리나요? 안녕하세요. 거의 1년 만에 하는 것 같아요. 이게 무슨 일이야. 뭘 어디 갔긴, 뉴욕입니다. 지금 뉴욕 사무실 방구석에서 어, 오늘 새벽 6시에 출근했어요. 할 일이 너무 많아가지고 했다가, 아, 이게 유튜브를 정말 안 했죠. 너무 못했죠. 안 한 게 아니라. 항상 컨텐츠에 대한 마음은 항상 충만합니다. 미국이죠. 뉴욕입니다. 지금은 오전 9시고요. 네. 한 3시간째 사무실에서 이러고 있습니다. 네. 어, 뭐, 딱히 주제 같은 건 없고, 네, 그냥 너무, 유튜브 알고리즘이 저를 버리기 시작해서, 그냥 캐치업 하려고 다들 잘 사는지도 궁금하고, 라이브를 해봤어야지 뭘 하는지 알지. 앞머리 어디 갔냐고요? 지금 한 3일째 머리를 못 감아가지고 핀으로 고정을 했습니다. 네, 불만이 있으시면 저한테 샴푸를 사주세요. 여의도 맞아요. 저 지난 한 3주 동안 잠깐 한국에 출장 갔었고, 이제 국내 증권사들이랑 같이 하는 일들이 있어서 저는 지금 이제 금융 특화된 AI 프로덕트 만들고 있습니다. 어, 네, 미국에서 좀 B2C로 시도를 하고 있고요. 그리고 그거랑 별개로 이제 사실 기관들에게 납품하는 형태의 여러 가지 이제 B2B 서비스가 있어서 영업하러 간 거죠. 네. 네. 현지에서 잘 하고 있고요. 응? 내가 언제 채권 사라 그랬어? 저는 채권 사라고 한 적이 없다고요. 오늘은 뒤에 직원들이 없죠. 왜냐면은 뉴욕은 다 현지 채용이고요. 다 이제 미국 친구들이 있는데 참고로 미국은 이제 9월 2일 월요일이 휴장이죠. It's a Labor Day. 그래서 지금 롱 위켄드라서 이 친구들 정말 너무너무 열심히 하고 막 정말 일주일에 한 100시간 찍는데 네, 이번에 롱 위켄드는 좀 네. 쉬던지 집에서 하던지 뭐 하라고 좀 보내줬습니다. 재택근무 없습니다. 스타트업에 재택근무가 어딨어. We don't allow remote work. 진짜 zero remote work policy예요. 잘 시간이라고요? 지금 10시인데 잠잔다고? 뭐 하는 사람들이야? 어, 지금. 뭐, 월요일 휴장이니까, 뭐, 미국 주식하는 사람들은 잠을 좀 잘 수는 있겠네요. 무슨 얘기 할까요? 내가 딱히 뭐, 마켓 얘기 안 해도 되고, 그냥 개인적인 얘기 해도 됩니다. 음, 아이, 출산하지 않았냐고요? 이거 되게 오래된 얘기예요. 제가 아마 5월 달에 되게 좀 뜬금없이 영상을 올렸었죠. 진짜 처음으로 공개적으로 저라는 사람, 그리고 제 개인적인 삶을 좀 오픈한 것 같은데, 그거조차도 되게 정말 그 빙산의 일각입니다. 안 얘기한 게 훨씬 더 많아요. 어, 네. 네, 음, 아니에요. 저는 싱글입니다. 어, 네. 사람들이 다 항상 그 풀 진실을 알지 못한 채로 사람들은 항상 자기가 원하는 대로 상상하잖아요. 생각하고. 어, 사실 저만 하더라도, 음, 커리어 포커스 된 사람이고, 정말, 뭐 제가 생각해도 저는 항상 일에 미쳐 있는 사람인 것 같아요. 그런 거 감안했을 때, 당연히 솔로이고, 뭐, 가족도 없고, 책임져야 되는 사람도 없고, 뭐, 그렇게 상상을 다들 하셨는데, 사실 저 엄마잖아요. 어, 아기도 있고. 근데 또, 그렇다고 해서, 네. 제가 꼭 옆에 누군가 있는 거 아니죠? 저는 혼자 애를 키우고 있습니다. 어, 네. 아직 하지 않은 것들이 훨씬 더 많아요. 그리고 보여지는 것보다 사실 훨씬 더 힘들고요. 네. 뭐, 그거조차도 다 제가
선택한 삶이지만, 어, 네. 음, 근데 저는 그런 것도 있어요. 이게 저한테는 유튜브라는 이 플랫폼이 굉장한 플랫폼이죠. 저를 어떻게 보면은 저는 평생 기관만 상대하면서 살게 될 줄 알았는데, 그리고 저는 진짜 네, 평생 금융권에서 정말 금융맨으로서 죽을 줄 알았어요. 이제 그렇게 평생 파이낸스에 있다가 그렇게 살다 죽을 줄 알았는데 유튜브라는 플랫폼에서 네, 뉴욕 주민이라는 캐릭터가 탄생을 했고 전혀 의도하지 않았지만 네, 그게 아마 어 제가 살면서 처음 있었던 그 기관 아닌 리테일 투자자들과의 그런 접점이었고, 거기서 되게 많은 거 느꼈던 것 같아요. 많이 배우고 되게, 어, 내가 이 기관 밖에서 내가 행사할 수 있는 이런 인플루언스가 이렇게까지 커질 수 있구나. 그냥 일반 이제 투자 커뮤니티 사이에서, 그런 거에서 뭐 큰 보람도 얻었고, 어떻게 보면은 금융권 내에서의 그 커리어적인 성공보다 제가 그냥 밖에서 세상에 나왔을 때 줄 수 있는 그 인플루언스의 크기에 대해서 훨씬 더, 어, 네, 사명감도 생기고, 네, 좋았던 것 같아요. 그래서, 내가 앞으로의 평생을 어떻게 살까에 대해서 정말 진지하게 고민을, 했었고, 내가, 어, 네, 앞으로 계속 뭘 하면서 살아가야 될까라고 생각을 했을 때, 결국 그 길을 택했던 것 같아요. 뭐 그냥 금융권 남아서 계속 하던 거 잘하고, 그리고 저 되게 잘 나갔거든요. 돈도 많이 벌었고. 네. 그냥 그렇게 살 수 있었겠지만, 그것보다 좀 더 의미 있는 일 하고 싶었어요. 다른 사람들한테 더 좋은 인플루언스? 그냥 다른 사람 인생을 에 임팩트라는 거를 낼 수 있는 그 위치에 있는 게 위치가 좋은 단어는 아닌 것 같네요. 근데 그럴 수 있는 사람이 되는 게 어, 너무 하고 싶었어요. 너무 의미 있고 저 유튜브 지금은 뭐 활동 안 해서 사람들 저 다 잊어버렸고 뭐 잘 모르시겠지만 요즘은 저 모르겠죠. 어, 근데 한창 정말 뭔가 활동했을 때는 진짜 막 손편지도 받아봤고요. 어, 이메일도 하루에 진짜 한 1000개 정도를 받았을 거예요. 근데 그 이메일의 내용이 사실 뭐 투자 정보를 뭐 전달해줘서 혹은 뭐 시장에 대해서 뭐 의견을 얘기해줘서 너무 도움이 됐어요. 뭐 이런 말도 있었지만 사실 그것보다 더 많은 소통은 저라는 사람이 어, 이야기하는 것들에 대해서 그리고 꼭 투자가 아닌 그런 외적인 그냥 삶에 대해서 얘기하는 것들에 대해서 어, 되게 많이 공감해 주시면서 어, 자기 인생 바꿔놨다고 이렇게 말씀해 주시는 분들이 굉장히 많았어요. 네, 그런 글 읽을 때 너무 행복했던 것 같아요. 나 정말 그렇게 별거 아닌 사람일 수 있는데 내가 어, 내가 가고자 하는 방향, 내가 생각하는 삶의 철학에 대해서 얘기를 할 때 사람들이 이렇게 좋은 쪽으로 그들의 삶까지 영향을 받아서 바뀔 수 있구나라고 생각이 처음 들게 해준 게 이제 유튜브였고 그렇게 네, 그래서 활동할 때는 네, 그게 너무 좋았던 것 같아요. 그래서 사실 그때도 뭐 본업이 있기는 있었으니까. 네. 근데 그때 네, 본업에서 정말 내가 정말 뭐 리서치를 잘하고 뭐 모르겠어요. 모델링을 잘하고 내 티세스를 만들어서 뭐 트레이딩을 잘하고 수익을 내고 돈을 벌었을 때 오는 그 퍼포먼스에 의한 거기서 오는 성취감보다도 더 행복했던 것 같아요. 그리고 물론 뭐 유튜브를 한다고 해서 항상 뭐
네, 그렇게 좋은 일만 있진 않죠. 음, 아, 네, 이런 말도 되게 좋아요. 아직도 주린이지만 뉴욕 주민 덕분에 처음으로 미장을 접할 수 있었어요. 감사합니다. 이현진님. 네, 저는 이런 말 들으면 너무 좋아요. 네, 이게 훨씬 큰 것 같아요. 제가 막, 밀리언 달러를 벌고, 뭐, 현업이 있었을 때, 뭐, 이런 것보다, 네, 그냥 이런 거 한마디 들을 때 너무 좋죠. 그래서, 그리고 앞으로도 어떻게 하면은 네, 사람들 삶 좀 좋게, 좋은 방향으로 바꿔볼 수 있을까? 물론 그거에 대한 그 방법이 저한테 있어서는 뭐, 이 투자, 뭐, 금융이라는 테마에서, 어, 이겠지만, 왜냐면 저는 사실 사람들한테 이렇게 뭔가 진정성 있게 임팩트를 주려면은 결국에는 그게 제가 가장 잘하는, 제가 이렇게 전문성 있는 분야에서 그런 임팩트를 내는 게 맞지. 그게 아니고 나는 사실 이룬 게 아무것도 없는데 사람들에게 이래라 저래라 하는 게 그거 되게 좀 말이 안 되잖아요. 그래서 제가 그 약간 좀 딴 길로 새는 거지만 제가 제일 싫어하는 사람들이 약간 그 직업적인 모티베이셔널 스피커들인데 잘 모르겠어요. 사람들한테 그 인스파이어 주는 거, 모티베이트 주는 게 일이라는 것까지는 알겠는데 그게 본인이 직접 걸어온 삶에 의거해서 그 스토리로서 사람들한테 영감을 주는 거라 그냥 굉장히 어떻게 보면 방법론적인 그리고 남의 삶에 대한 커멘트를 하면서 뭐 이렇게 하세요 저렇게 하세요 하는 게 얼마나 의미 있는 건지 잘 모르겠어요. 근데 또 그 시장이 굉장히 크다는 건 알기 때문에 뭐 그거는 그렇지만 어쨌든 제가 택한 방법은 저는 항상 제 삶에 있어서 그리고 제 본업에 있어서 지금은 이제 테크 스타트업을 하고 있지만 네 그렇게 가장 충실하면서 그 본업에서 오는 전문성으로 사람들에게 좋은 이야기 저는 그 스토리텔러가 되고 싶어요. 그게 가장 사람을 움직일 수 있는 가장 강력한 방법이라고 생각하거든요. 뭐 무슨 막 종목을 찍어가면서 이거 하면은 돈 벌 수 있어 이렇게 하는 것보다도 어, 네, 훨씬 더 의미 있는 그런 게 강력한 스토리텔링이 아닌가. 그리고 내 진짜 삶에서 나온 것들로 누나가 경험하시기에는 누나 맞아? 사업가하고 직장인하고 어떤 게 더 힘들어요? 힘들, 둘 다 힘들고요. 근데 힘듦의 종류가 다른 거죠. 투자 씬에 현업에 있을 때는 사실 그때가 네, 업무 강도나 그 업무 자체의 뎁스나 그런 챌린지, 그리고 이 인텔렉추얼 챌린지나 이런 것들이 사실 훨씬 더 힘들죠. 당연히. It's hedge funds. Like the world's smartest people are on on Wall Street doing the same thing. 그러니까 당연한 건데, 그리고, 네, 업무 강도도, 제가 진짜 뭐, 스타트업 씬에서 뭐, 100시간 한다고 하니까 뭐 어떻게 그렇게 일할 수 있어? 뭐 그런 거지. 사실, 네. It's a very standard work ethic, 뭐, work hours. 그쵸? 현업에 있었다면. 네. 그렇게 비교하면 그런데, 그냥 파이낸스에서는 사실 제 퍼포먼스는 주로 그냥 제가 잘하면 되는 게 가장 컸는데, 나 혼자 잘하면 되는 게 컸는데, 네, 사업을 하기 시작하면서부터는 그게 아니죠. 그리고 그냥 사업을 시작한 게 아니라, 저는 다른 사람들 이제 책임지는 위치에 있는데, 어, 대표잖아요. 네, 사람이 제일 힘든 것 같아요. 그거는 내가 컨트롤할 수 있는, 제가 노력을 많이 하겠지만, 그럼에도 불구하고 제가 컨트롤할 수 없는 부분이 훨씬 더 많기 때문에, 네, 사람 문제 때문에 가장 힘든 것 같아요. 음, 직장인 편하죠. 근데 모르겠어요. 제가 있었던 그런 곳에서 제가 했던 일이 그게 그냥 일반 직장인은 아니잖아요. 사실 제 퍼포먼스에 따라서 그 퍼포먼스를 어떻게 정의하느냐도 다르긴 하겠지만, 제가 잘하는 거에 따라서 제 컴프도 다 조정이 되고, I take full ownership, 어떻게 보면은, 네, 그, entrepreneur들이랑 굉장히 어떻게 보면 비슷한 위치에 있었다고 표현할 수도 있을 것 같아요.
At least for hedge funds. 뱅킹은 아니야. IB는 그냥 샐러리맨이지. 직원 관리가 원래 어려워요. 맞습니다, 유진님. 근데 직원이라고 생각하지도 않거든요. 아직 사실, 이거 뭐 몇 년 하고 뭐 끝 이런 생각 아니고 앞으로 진짜 10년 넘게 할 생각인데 그런 각오로 당연히 시작을 했고 그렇기 때문에 지금 저한테 와줬던 사람들 진짜 직원이라고 생각한 적 한 번도 없어요. 다 거의 어 코파운더들이죠. 근데 저는 그렇게 생각했는데 그들은 뭐 그렇게 안 생각하는 사람들도 있어서 뭐 네. 뭐 사라진 사람도 있고. 음. 음. 너무 힘들어서 사업 그만뒀고 다시 회사로 돌아가고 싶다는 생각 든 적 없나요? 아, 근데 아까도 말했지만 제가 지금 제가 겪는 아직까지 겪었던 그리고 앞으로도 겪게 될 그 힘듦의 종류가 진짜 사람 문제거든요. 그리고 저는 아직까지는 뭐 사업적으로 뭐 프로덕트, 시장, 뭐 경쟁, 뭐 펀딩 이런 거에 대해서 아직까지는 네, 힘든 적이 한 번도 없었고 항상 잘 되고 있고 뭐 안 되더라도 제가 다시 시작해서 더 잘하고 피벗하고 네, 거기서 느끼는 어려움이 없었기 때문에 그 사업의 그 본질에 있어서 네, 그거를 네. 근데 왜 접어요? 아직 시작도 안 했는데. 가장 결정적으로는 저는 그런 것도 있어요. 저는 어쨌든 금융권에 한 10년 넘게 있었고, 저는 해볼 거 다 해봤어요. 해볼 거 다 해봤고, 음, 그걸 잘했어요. 그리고 거의 미련 없는 상태에서 떠났던 것 같아요. 네. 정말 해볼 거 다 해보고, 나름 제 기준에서 피크 찍고 왔다. 그리고 제 새로운 도전하는 거니까 새로운 도전하는 거 이거 성공시킬 때까지 해야죠. 이거 어떻게 뭐 1, 2년 해보고 접을 거였으면은 시작도 안 했겠죠. 음, 네. 저는 뭐 저 여기 모르시는 분들 혹은 그냥 어쩌다가 라이브 떠서 들어오신 사람들도 계실 텐데 저는 뭐 간단히 좀 소개를 하자면 저는 진짜 이 월스트리트 금융권 정석 커리어 밟아왔던 사람이고요. 그래서 그래서 뜬금없이 뭐 테크 스타트업을 하는 거에 대해서 사람들이 굉장히 희한해하기도 했지만 또 그런 소리도 많이 들었어요. 아, 꼭 창업해야 될 것 같은 사람이 드디어 창업을 했구나. 그런 소리도 많이 들었습니다. 저는 금융권에서 진짜 안 해본 게 없어요. 저는 시작은 뭐 M&A 인수합병 뱅커로 있었고요. 뭐 시리, JP 모건 그리고 이제 그 이후에는 블랙스톤이라는 부동산 사모펀드에서 어 부동산 쪽 보는데 거기서 이제 분사되어서 나온 또 헤지 펀드가 있었고 그 헤지 펀드에서 뭐 애널리스트로서 그리고 트레이딩을 좀 했습니다. 그리고 뭐 패밀리 오피스에서도 운용을 해봤고 뭐 포인트 72 밀레니엄 같은 데에서 이제 그 애널리스트 그 트레이닝도 뭐 하는 일도 해봤고 굉장히 많은 일들 했어요. 그리고 어 되게 정말 열심히 살았고 잘했어요. 이거는 그냥 자신 있게 말할 수 있습니다. 정말 잘했어요. 그리고 너무 재밌어서 잘했던 것 같아요. 정말 힘든 일인데 네. 한 번도 이게 막 힘들어서 못 해 먹겠다라는 생각 안 했던 것 같아요. 항상 그때 하는 일이 너무 즐겁고 너무 하고 싶었던 일이었고, 네, 너무 좋았어요. 잘하고 있다가, 네, 사실 어떻게 보면 뭐 코로나 및 유튜브를 계기로 이제 창업을 하게 된 거죠. 근데 저는 생각해보면 항상 이 시장 보는 일을 하고, 이 투자 관련된 일을 해왔던 사람으로서, 어, 투자의, 투자의 본질은 지속적으로 최적의 의사결정을 내리는 거라고 생각을 해요. 그렇기 때문에, 어, 그렇기 때문에 본질적으로는 제가 금융권에서 하는 거랑 지금 스타트업에서 뭐 프로덕트를 만들고 사업을 성공시키는 거에서 이게 크게 달라지지 않았다. 그리고 지금 만들고 있는 그 프로덕트 자체도 정말 아주 하이 레벨에서 생각해 보면은 저는 금융 시장에서 이 금융 투자 시장에서 사람들이 이, 어, 가장 최적의 의사결정을 내리는데 큰 도움을 주는 그런 프로덕트를 만드는 게
그 비전이고요. 그거의 수단은 여러 가지가 될 수 있겠죠. 그래서 지금 만드는 뭐 AI 프로덕트도 그러면은 뭐 기관에 있어서는 이 금융시장에 이 슈퍼 인텔리전트한 에이전트를 만들어서 그들의 뭐 리서치, 투자, 의사 워크플로우에 대해서 가장 최적화된 이제 에이전트를 만들어 보자라는 것도 거기서 이제 비롯된 거고, 그리고 지금 뭐 B2C로 기획하고 있는 프로덕트조차도 어떻게 보면은 이걸 단순하게 설명하면은 저희가 그런 거 만들고 있거든요. 이제 AI로 실시간으로 여러 정말 너무 많은 수많은 이런 정보나 데이터들이 이제 파편화되어 있는데 굉장히 비정형화되고 구조화되지 않는 이런 정보들이 흩어져 있는 게 금융시장인데 그거를 잘 프로세스해서 우리가 실시간으로 음, 액셔너블한 이제 정보로 만들어서 이제 피드 해주는 그런 뉴스나 이제 컨텐츠 사이트도 만들고 있어요. 근데 그런 거조차도 결국에는 사람이 이 금융 투자의 현장에서 어떻게 의사결정을 해야 되는지 그 과정에서 이제 큰 도움을 줄 수 있는 그런 프로덕트가 되기를 바라는 그런 비전에서 만들고 있습니다. 그런 거를 만들고 있기 때문에 저라는 사람이 또 이 필드에서 경쟁력이 있을 수밖에 없는 것 같아요. 그래서 그 부분은 굉장히 자신이 있고, 왜냐면 이런 뭐 금융 슈퍼 인텔리전스를 구현한다고 했을 때 이게 단순히 지금 뭐 핫한 기술, 뭐 생성형 AI든 뭐 레그든 이런 기술 개발만으로 되는 게 아니라 이게 실제 사람이 이 투자 현장에서 어떻게 리서치하고 어떻게 정보를 애널라이즈하고 뭐 프로세스하고 이게 의사결정하는지를 정확하게 이해하고 그걸 또 가장 현업에서 잘했던 사람이 이 기술을 만져야지 실제로 현업에서 상용화될 수 있는 그런 프로덕트를 가장 잘 만들 수 있잖아요. 저는 그게 저라고 생각을 하고 제가 세상에서 가장 잘 만들어 보겠습니다. 저는 요즘 자존감이 바닥이에요. 루이스님, 왜 자존감이 바닥이십니까? 바닥이지 마세요. 내가 라이크 눌러드릴게요. 어떻게 눌러, 근데? 라이크 못 눌러. 이거 하트를 누르면 되나? 하트 눌러드렸어요. 자존감이 바닥이면 안 돼요. 뭐, 자존감이라고 표현하던, 자신감이라고 표현하던, 자기를 사랑할 줄 알아야지 세상을 사랑할 수 있잖아요? 네. 저는 우리 다 행복하고 싶어서 사는 거잖아요. 행복하고 싶어서 사는 건데, 저는 사람한테 행복은 이건 정말 본질적으로는 누구한테나 다 똑같은 것 같은데, 사람한테 행복은 사람과의 관계에서 비롯되는 것 같거든요. 근데 그 사람과의 관계에 있어서 가장 일차적인 관계가 나 자신하고의 관계예요. 네. 그렇기 때문에 나와 내 자신의 관계가 건강해야지 다른 사람들과의 관계도 건강할 수가 있다. 그렇기 때문에 네, 자존감이 바닥이면 안 됩니다. 뭔가 구체적인 컨텍스트를 주셔야지 제가 솔루션을 드릴 수 있는데 솔루션을 드리고 싶은데 지금 데이터 포인트가 없어요. 체력 관리는 어떻게 하세요? 체력 관리를 못 합니다. 거의 정신력으로 버티고 있고요. 잠도 거의 못 자요. 네. 어떻게 잠을 잘 수가 있겠어요? 네, 책임질 사람도 너무 많고 이건 꼭 제 뭐 가족이라고 해봤자 아기 한 명이지만 아기도 있지만 어, 네, 저는 이제 책임져야 될 사람 많죠. 저한테 와준 사람들 이거 스타트업 같이 하고 이제 저랑 같은 비전 꿈꾸는 사람들, 이 사람들 다 책임져야죠. 제가 데리고 왔는데. 언니 너무 피곤하면 울고 싶을 때가 있지 않아요? 그럴 땐 어떻게 하세요? 네. 아니 뭐 피곤하면 울고 싶을 때가 아니라 힘들면 울고 싶을 때가 있는데 그럴 때는 웁니다. 네. 울고 싶을 때는 울어야지. 어쩌라고. 코스피에 대한 대응이나 투자도 고려하시나요? 안 합니다. 코스피 손 안 대요. 한국 증시, 국내 증시는 안 합니다. 네. 다, 저희 프로덕트는 다 해외 증시, 미국 증시에 특화된 그런 금융 AI 프로덕트예요. 동우님, 왜 다들 이렇게 자존감 밑바닥이라고 하는 거야? 어, 근데 그 원인이 뭘까요? 대부분 자존감이 바닥이라고 표현을 하는데 그게 대부분 이제 외적에서 올 때가 많거든요. 예를 들어서 나는 내가 무언가를 갈구하는데 그게 지금 내 손 안에 안 잡힌다거나, 네, 이게 뭔가
내 꿈과 항상 내가 가고 싶은 것, 갖고 싶은 것과 가고자 하는 것과 내가 그리는 나의 미래와 현실의 괴리가 클 때 자존감이 바닥이라고 사람들이 생각을 하는 것 같아요. 그러면은, 그럼 둘 중에 하나죠. 내 현실을 빨리 그 원하는 목표치로 끌어올리던가, 아니면 내 현실에 맞게 목표를 하향 조정을 하던가, 그리고 작게 시작해서, 네, 작은 성공 만들어내서 다시 그 목표를 올리는 방법밖에 없겠네요. 좋은 의사결정인지 아닌지 어떻게 판단하나요? 이거는, 어, 아니, 뭐에 대한 거지? 투자에 대한 건가? 인생에 대한 건가? 내가 항상 그렇지만, 좋은 의사결정인지 아닌지는, 정말 냉정하게 따져보면 항상 결과론적인 거잖아요. 그 결과가 나왔을 때, 뒤돌아봤을 때, 이게 원하던 결과가 나왔으면은, 아, 나는 좋은 의사결정을 내렸어라고 자위하기 쉬운데, 사실, 투자에 있어서는 꼭 그렇지만 않은 것 같아요. 의사결정이라는 거는 최대한 내가 그 최종적인 결론을 내리기 전까지 합리적인 그 프로세스를 따르는 게 좋은 의사결정의 과정이라고 생각을 하는데, 왜냐면은 기관에서도 하는 게 똑같거든요. 심지어 저는, 이게 모든 그 롤에 적용되진 않겠지만, 저는 처음에, 훈련 받았던 게 그거였어요. 너가 판단하지 마. 너가 직접 판단하지 말고. 왜냐면은 사람은 이성적인 동물이 아니거든. 너가 판단하지 말고, 최대한 어떻게 보면 반대예요. 지금 제가 만들고 있는 프로젝트 반대인데, 최대한 인간이 이렇게 머신처럼 퍼폼 할 수 있는, 그러니까 인간이 내려야 하는, 의사결정은 인간이 내려야 되는데, 최종적인 판단은 내가 내려야 되는데, 그 판단을 내리는 것 자체를 최대한, 인간으로서 말고 정말 머신처럼 할 수 있도록 그런 체계를 항상 훈련을 받았거든요. 그래서 했던 것들이, 지난 트레이드 어떤 상황에서 어떤 트레이드가 있었고 그거에 대한 결과가 무엇이었고 이런 것들을 다 뭐 외우게 만든다던가 그래서 그거를 완전히 체화시켜서 아 다음에 이런 비슷한 뭐 이벤트가 터졌을 때는 너가 훈련받은 대로 너가 외웠던 대로 딱 그 매뉴얼 그대로 가기. 너가 판단하지 말고 예를 들면 쉽게 설명했는지 모르겠네요. 네. 인생에 있어서는 좋은 의사결정인지 아닌지 어떻게 판단하시나요? 아, 근데 저도 뭐 사람이니까 제가 인생에 있어서 해왔던 의사결정들이 항상, 항상 남들이 봤을 때, 세상의 기준으로 봤을 때, 베스트가 아닌 경우도 있겠지만, 왜냐면 사실 창업한 것만 해도 그래요. 그냥 거기 있으면서 돈이나 많이 벌면 되지. 못하러 이 시궁창 같은 창업신에 뛰어들었대? 이것도 어떤 사람들 눈으로는 좋은 의사결정이 아닐 수도 있었겠죠. 근데 저는 항상 그런 것 같아요. 저는 의사결정을 할 때, 제가 정한 정확한, 명확한 기준이 있고요. 그 기준에 따르려고 해요. 제 가치관, 제 삶의 가치관, 그리고 인생에 있어서의 이런 철학, 네, 거기에 가장 크게 의존하는 것 같아요. 그래서, 음, 네, 뒤돌아봤을 때 후회가 될 수는 있었을지 몰라도, 네, 그 의사결정 자체는 아마 어차피 제가 과거로 돌아갔어도 같은 의사결정 내렸을 거기 때문에, 그런 의미에서는 후회는 없습니다. 그리고 사실 최종적으로 판단하기까지 제가 할 수 있는 거 다 해보거든요. 네, 네. 그래서 그런 의미에서는 후회가 없어요. 네, 항상 해볼 거 다 해보고, 진짜 내가 할 수 있는 거 다, 내 몸 다 던져보고, 네, 그렇게 한 다음에 내린 의사결정들이어서 모든 게, 네, 저는, 네, 그렇습니다. 저는 제 판단을 믿어요. 골드만삭스 감원도 AI와 관련이 있나요? 일단 관련이 있었으면 좋겠습니다. 아, AI는 진짜 지금 여기 현지 금융기관들이랑 같이 일하고 있는데, 그들이 보는 이 AI 로드맵은 진짜 롱텀으로 바라보고 있거든요. 정말 완전히 뼛속부터 DNA부터, 조직 DNA부터 갈아치울 생각으로 이걸 도입하고 있기 때문에 그렇게 이런 뭔가 단기적인 구조조정이 막
꼭 그것 때문만은 아닌 것 같고요. 전체적으로 좀 그 efficiency에 대해서, productivity에 대해서 좀 많이 생각하는 것 같아요. 아니 대놓고 지금 프레스 릴리스 나온 것만 보더라도 지금 해고되는 대상들 중에서 회사 안 나오는 사람들, 리모트 워크 하는 사람들, 그런 애들 다 자른다고 말하는 거 보면은 당연한 거죠. 자, 코로나 때 사람들 여러 명 좀 망쳐놨는데 어디서 회사 일을 집에서 해요? 회사 나와서 해야지. 회사 나와서 100시간을 해도 모자랄 판에 어디서 리모트 워크야. 진짜 그랬었어야 합니다. 제이미 다이먼. 제이미 다이먼 항상 처음부터 그랬어. 회사 나오기 싫으면 그냥 영원히 나오지 말라고. 네. 정치적으로 어떠냐고요? 이거 말하면 큰일 나는 거 아니야? 근데 아마 저를 좀 오래 보신 분들 알겠지만 말해도 되겠지. 상관없어. 나는 연예인이 아니기 때문에. I'm a Republican. 일론 머스크 신문 본 적 있습니다. 네, 컨퍼런스에서요. 뭐 이거는 한창 현업에 있을 때였지만, 네, 저는 일론 머스크 entrepreneur로서 완전 존경해요. 네, 그냥 그 두 가지 면모가 있는 것 같아요. 그 entrepreneur로서의 일론 머스크랑 그 테슬라 CEO로서 일론 머스크랑 전 좀 분리를 하는 편인데, 네, 그 후자는 예를 들어서 투자자로서 혹은 뭐 기관 투자자로서 아니면 심지어 막 IB에 있을 때조차도 아 약간 earnings call에 나와서 저렇게 저 사람이 거의 무슨 이거 마약하고 온 게 아닌가 싶을 정도의 이상한 말 한 적이 있어서 그런 면에서는 이게 리스펙트 하지는 않는데 네, 창업가로서 일론 머스크는 네, 존경합니다. 엄청난 사람이죠. 100시간이요? 100시간이 아니라 120시간도 하죠. 120시간을 한다는 건 뭐냐면 그냥 회사에서 잔다는 거예요. 회사에서 먹고 자고 회사 바닥에서 자고 캔틴에서 자고 어, 네. IB에서 그랬던 것 같아요. 맞아요. 팬데믹 이후로 일에 대한 가치가 너무 떨어진 것 같다. 아, 모르겠어요. 진짜 왜 그런지 몰라. 이건 미국도 마찬가지예요. 미국도 그렇고 한국도 그렇고. 진짜 요즘 애들이 요즘 애들이 문제야. 이 원시 시대부터 나왔다는 이 요즘 애들. 워킹 맘으로서의 고충이요. 지금 아기가 3살 반, 거의 4살이에요. 그렇다는 말은 제가 유튜브를 시작했을 때 임신을 한 상태였고, 그해 겨울에 제가, 어, 네, 제 유튜브 좀 오래 보신 분도 알겠지만, 제가 정말 100만 안티를 양성한 영상이 있어요. 뉴욕 주민 워라벨이라는 영상 쳐보시면 나올 텐데, 그때가 2020년 겨울이었거든요. 아마 크리스마스 전후로 찍었던 영상인데요. 거기에서 제가 말하죠. 제가 제 일에 대한 철학? 왜 일에 올인한다는 거? 내가, 어, 내가 소명감 갖는 일에 나를, 내 인생을 다 갖다 바친다는 거? 그리고 그거의 무게감에 대해서 얘기를 한 게 있는데, 그 영상을 찍고 아마 지금도 보시면은 막 댓글들이 엉망진창인데, 가장 많이 들었던 게 그거예요. 아, 너는 싱글이니까, 너 혼자 그렇게 커리어 챙길 수 있으니까 그렇게 말할 수 있지. 네가 가족이 생기면은 너 절대 그렇게 못한다. 말 못한다. 되게 되게 너무 좁은 시각으로 말한다. 너는 다 경험해보지도 못하면서 너는 싱글 커리어 우먼이니까 그런 말 하지라고 굉장히 많은 욕을 먹었는데 그때가 저는 출산한 지 2주째 되던 날이었고요. 혼자 출산했고 저는 제왕절개하고 몸이 너무 안 좋아서 수술을 크게 받았는데 바로 다음날 일했고요. 그 영상조차도 저 완전 2주? 출산하고 2주? 신생아 모유수유 하다가 나와가지고 찍었던 영상이에요. 네. 지금 이렇게 말할 수 있네요. 네. 그런데 그런 저한테 네가 뭔데? 네가 가족이 있어 봤어? 어, 그런 사람들은 그렇게 너처럼 일할 수 없어라고 하는 사람들이 되게 많았죠. 음. 네. 사람들은 항상 자기가 모르는 것들에 대해서 너무 관대해. 그러면 안 돼요. 저는 네.
항상, 건강은 항상 안 좋았던 것 같아요. 네, 건강보다 더 중요하다고 생각할 만큼 사랑했던 일이 항상 있었고요. 그때도 그렇고, 지금도 그렇고. 네, 정말 사랑해요. 제가 하는 일을 사랑하고요. 저는 제가 잘하는 거를 좋아한다는 사실 자체도 너무 감사하고, 네, 그냥 일을 사랑하는 사람입니다. 엄마는 위대하다. 맞습니다. 근데 너무 마음 아프죠? 저 지금 애기한테 너무 못해준 거 많고요. 진짜 너무 한창 예쁠 때인데 저 새벽에 애기 깨기 전에 일 나가서 애기 잠들 때 들어가요. 애기 얼굴 거의 못 보고. 음. 일을 사랑하는 여성, 30대 중반 여성에게 결혼과 출산을 고려한다면 꼭 생각해 보라고 할 포인트가 있으실까요? 일단 나의 그 인생의 우선순위에 대한 것들을 받아줄 수 있는 파트너가 옆에 있어야겠죠? 뭐, 네, 저는 없지만. 그런 사람이 있으면 훨씬 더 인생이 좀 나아지지 않을까. 네. 어, 그리고 그것조차도 정말 너무 슬프고 힘들지만 선택을 해야 되는 것 같아요. 왜냐면 다 가질 수 없거든요. 사람이 어떻게 다 가져요. 아무리 내가 똑똑하고 열심히 일해도 나한테 주어진 게 24시간인데 24시간 내에서 나는 트레이드오프라는 걸 해야 되는 거고 어떻게 사람이 다 가져요. 그러면은 결국에는 나한테 가장 중요한 한계를 택해야 되는데 이거는 좀 평생 죄책감 갖고 살게 될 것 같아요. 나는 과연 좋은 엄마였나? 근데 저는 어쨌든 그 선택을 한 거죠. 그리고 나중에 빌리가 크면은 나 엄마를 이해해 주겠지? 파트너는 동종업계에서 만나는 게 좋은 것 같아요. 서로 이해해 줄 수 있는. 아, 동종업계? 맞아요. 사실 정말 가장 관계의 밑바탕이 되는 게 그 이해의 영역인데, 맞아요. 나를 이해해 줄 수 있으려면은 내가 하는 일을 이해해 줄 수 있는 사람이라고 생각하거든요. 네, 저는 이 일이라는 게 단순히 뭐, 지금은 심지어 돈도 안 받고 있지만, 저는 월급도 안 받고 있어요. 셀프로 거의 2년째. 그냥 일이라는 거를 일반적인 사람들의 그 관점에 생각해 봤을 때 그냥 단순히 그냥 월급 받고 네, 직장 다니는 게 일이라고 생각하지 않아요. 저한테 일은 저라는 사람을 거의 아이덴티파이 하는 거라고 생각을 하는데, 네, 나를 아이덴티파이 해주는 일이라는 거를 이해를 못 해주는 사람이 어떻게 나를 이해해 줄 수 있겠어요. 음. 유튜브 할 거예요. 왜냐면 곧 프로덕트 론칭도 하고, 네. 그 프로덕트가 정말 제가 어떻게 보면 유튜브에서 전달하고자 하는 거를 머신화한 거거든요. 네. 그래서 그냥 저를 가장 처음 봐주셨던 분들이 이 프로덕트를 봤을 때 어떻게 사용하실까, 어떤 피드백일까 궁금하기도 하고요. 그래서 결국에는 제가 하는 이 테크와 금융이 접목된 상황에서 네, 더 많은 사람들과 소통하고 영향을 줄 수 있었으면 좋겠습니다. 훌륭한 비즈니스의 평범한 CEO를 가진 기업과 평범한 비즈니스의 훌륭한 CEO를 가진 기업 중 가중을 두신다면 어느 쪽에 두실래요? 이건 저 너무 쉬운 질문인데요. 아니, 쉬운 질문? 쉬운 대답인데요. 당연히 평범한 비즈니스의 훌륭한 CEO를 가진 기업한테 저는 베팅을 합니다. 왜냐면 비즈니스는요, 바꿀 수 있어요. 바뀔 수 있고요. 비즈니스 바뀔 수 있고, 시장도 바뀔 수 있고요. 규제도 바뀔 수 있어요. 환경도 바뀔 수 있고요. 다 바뀔 수 있는데, 그 CEO는 안 바뀌잖아요. 훌륭한 CEO는 평범한 비즈니스 하더라도 그거 훌륭한 비즈니스 만들 거예요. 훌륭한 비즈니스의 평범한 CEO는요, 어쩌다가 타이밍 잘 맞아서, 뭐, 어쩌다가 그냥 사업이 잘 돼서, 뭔가가 잘 떨어져서, 뭐, 투자를 잘 받거나, 밸류에이션 높게 받을 수 있을지는 몰라도, 저는 결국에는 그 사업의, 성장과 그 가치가 그 CEO란 그 사람의 가치에 수렴한다고 생각을 하기 때문에, 네. 그냥 그거조차도 나중에는 평범하게 흘러갈 것 같아요.
한국 증시에서 공매도 금지한 것부터가 맛이 갔다고요? 맞습니다. 근데 국내 얼른 미국 증시 오세요. 아, 그래도 다들 그래도 코로나 기점으로 많이들 하시는 것 같아서 네, 올해 미국 주식 한국 리테일에서 미국 주식 하는 거 1000만 달러 시대가 이제 올해 말까지 온다고 합니다. 다들 일로 오세요. 아, 최근 한국에서는 LLM 관련 서비스들이 결국 돈이 안 돼서 지속 가능이 어려운 것 같은데, 혹시 AI 기술 BM에 대해서 어떻게 생각하시나요? 저는 이렇게 생각해요. AI, 그러니까 기술로 AI로 돈을 벌겠다는 게 아니라 돈은 프로덕트로 벌어야 돼요. 저는 사람들이 원하는 프로덕트 만들고 있고요. 만들었어요. 앞으로도 계속 만들어 나갈 거고 프로덕트로 돈 벌 거예요. 그 프로덕트를 만드는 데 있어서 쓰이는 기술과 도구가 AI일 뿐이지 저는 네, LLM으로 돈 버는 거 그렇게 표현하는 것 자체가 애초에 접근 방식이 잘못됐다고 생각을 합니다. 지금은 B2B로만 하고 있는데 저 B2C 버전 론칭하면 저 유튜브에서 해볼게요. 사람들이 너무 냉정해. 내가 한 1년 넘게 한 2년째 거의 활동을 안 하다 보니까 그렇게 언서브스크라이브를 하더라고요. 한 36만 명까지 갔던 것 같은데 지금 거의 한 7만 명이 빠졌습니다. 냉정한 사람들. 그렇게 언서브스크라이브 하는 것 자체도 되게 귀찮았을 텐데 근데 여기서 이렇게 개인 그 고민 상담을 하면은 제가 컨텍스트가 없어서 이렇게 좋은, 조언이나 솔루션 얘기해 드릴 수가 없어요. 미국에서 일하고 싶어서 MBA를 준비 중인데 내 집도 없는데 3, 4억 투자를 하는 게 맞는 걸까요? 회의감이 듭니다. 한정된 자원으로 내 집 마련 MBA를 매일 고민하다 보니 뉴욕 주민님은 기회비용을 어떻게 계산하고 선택에 반영하시는지 궁금합니다. 어, 네, 그쵸. 기회비용 중요하죠. 음, 대부분의 사람들 케이스에 대해서는 저는 이제 MBA 무용론을 주장을 합니다. 왜냐면 특히 미국 MBA 같은 경우는 뭐 비용도 비용인데 진짜 한 3, 4억 들죠. 근데 미국 MBA 와서 실제로 이제 현지 취업을 하고 그걸 이제 이 시장에서 이제 뽑아내면은 모르겠는데 대부분의 케이스가 뭐 요즘은 모르겠어요. 제가 이제 나 이제 나이도 많고 이제 몰라. 이제 요즘 애들이 어떤지 모르겠어. 근데 제가 기억하는 한 항상 대부분 like 95% 다 한국 돌아갔어요. 그러면 이제 ROI가 전혀 안 나오는 거잖아요. 사실 뭐 업종 바꾸고 싶어서 혹은 미국이란 더 큰 시장 도전해보고 싶어서 미국 MBA를 택하셨을 텐데 그렇게 돈 다 써놓고 다시 한국 돌아가면은 그렇다고 요즘 한국이 아마 예전부터도 요즘도 아니고 그렇게 막 미국 MBA 대우해주는 대접해주는 그런 것도 이미 지났을 텐데 네 그러면은 뭐 약간 말이 안 되죠. 하지만 그럼에도 불구하고 내가 굉장히 원하는 게 뚜렷한 목표가 있잖아요. 나는 MBA 나와서 미국에서 어떤 시장에 막 어떤 롤에 막 이런 커리어를 내가 반드시 이제 택할 거야. 라는 흔들리지 않는 커리어 비전과 그거를 실제로 엑세큐트 할 수 있을 만한 나의 강인함이 있다면은 그건 사실 3, 4억이 아니라 10억이 들어도 해야 되는 거겠죠. 왜냐면은 내가 나를 위해서 내가 던져보는 건데 네, 3, 4억이 문제인가요? 네, 저는 뭐, 저 같은 경우는 저 진짜 학부 유학할 때 저 너무 거지여가지고 돈 진짜, 저처럼 돈이 없는 사람이 있었을까 싶을 정도로 진짜 돈이 없었는데, 뭐 집에. 저 학부 유학했을 때 졸업하고 저는 심지어 굉장히 빨리 조기 졸업한 케이스였는데도 불구하고 저 한 2년 반 만에 졸업했거든요. 그랬는데도 불구하고 또 역시 운도 지지리도 없어가지고 그때 당시에 막 환율 1,600원 찍고 막 그 파이낸셜 크라이시스 때 그때라서 저는 23살에 제 이름 앞으로 2억 넘는 빚이 있었어요. 근데 제가 그거 네, 빈손으로 미국 건너간 거잖아요. 네, 그것도 어떻게 보면은 뭐 기회비용 따지고 이런 거 다 생각했으면 안 갔어야지 맞는 학부 유학이었을 텐데 어쨌든 갔잖아요. 그래서 가서 네, 저는 그만큼 하고 싶은 게 있었거든요. 저는 네, 너무 하고 싶은 게 있었고요. 네, 너무 하고 싶었어요. 저는 고등학교 때부터 네, 진짜 그때 당시 제가 뭔지도 모르는 월스트리트 가보고 싶었고, 네, 거기서 내가 일하고 싶었고, 아까 제가 이거 마이크 받침대로 쓰고 있는 책 뭐냐고 물어보셨는데, 심지어 이 책도? 이거 보이나? 이 책? 네, 이 책 읽고,
아, 정말 나는 여기 나오는 사람들, 어, 네, 직접 만나야지, 만날 수 있는 사람 돼야지, 라고 하고, 그렇게 무모하게 편도 비행기 탔던 사람이라서, 그렇게 생각하시면 될 것 같아요. 이거 다 본인 뭐 마음먹기에 따라 달린 것 같은데, 뭐, 물론 그런 선택을 했기 때문에 내가 굉장히 많은 거를 인생에서 포기해야 되는 것도 있지만, 진짜 저도 저 진짜 많이 포기했어요. 저처럼 많이 포기한 사람이 어디 있어요. 나는 일만 했는데. 물론 내가 사랑해서 하는 일이었지만. 세상에는 그렇게 막 프로젠 컨즈를 따지고, 음, 뭐, 기회비용을 계산하고 그렇게 하기에는 세상에 정말 중요한 것들은 ROI가 나오지 않아요. ROI를 계산을 하면 안 되는 것들이 있어요. 뭐, 예를 들어서 뭐, 아기를 낳는 것도 똑같죠? 뭐, ROI 생각하면은 애도 낳으면 안 돼요. 애도 낳으면 안 되고, 그냥 아무것도 하면 안 되지, 사실은. 세상에 그렇게 완벽하게 그 expected ROI가 나오는 게 뭐가 얼마나 있다고. 이게 무슨 뭐, 프로젝트 파이낸싱인가? 이게, 어, 네, 인생에 있어서 가장 중요한 것들은 ROI를 생각하면 안 되는 것 같기도 해요. 뭐, 물론 그만큼 내가 올인할 준비가 되어 있고, 그만큼 내가 강렬하게 원하는 무언가가 있다면은 이런 거 저런 거 따지지 않고 그냥 하는 게 맞는 것 같아요. 적어도 저는 그런 사람이었습니다. 아, 경제적 자유? 사람들이 경제적 자유에 대해서 너무 환상을 가지고 있는 것 같아. 여러분, 다시 제가 항상 말씀드리는 거지만, 어, 경제적 자유라는 게 이게 허상입니다. 허상. 이게 achievable 할까요? 그러니까 저 같은 경우는 저도 경제적 자유를 얻지 못했는데요. 왜냐면 저는 제가 정의하는 명확한 기준의 경제적 자유가 있어요. 제가 생각했을 때 경제적 자유는요. 내가 다른 사람들의 시간을 마음대로 살 수 있을 정도가 되었을 때 저는 그때 제가 내가 정말 진정한 경제적 자유를 이뤘구나라고 생각을 할 것 같거든요. 네. 네, 그런 날이 올까요? 정말 돈 많이 벌어야 되는데. 네. 어, 맞습니다. 경제적 자유는 어치버블 하지 않아요. 왜냐면 그 경제적 자유라는 그 사회적 잣대가 애초에 너무 좀 잘못됐고 사람들이 얼마나 좀 진지하게 고민해 봤는지 모르겠어요. 경제적 자유가 나한테 의미하는 게 뭔지, 내 기준의 경제적 자유가 뭔지에 대해서. 음, 대기업 총수요? 아니요. 대기업 총수도 다른 사람들 시간 마음대로 살 수 없어요. 네. 저 지금도 저는 심지어 저랑 같이 일하는 사람들조차도 결국에는 그 사람들의 시간 온전히 다 살 수 없어서 이별한 케이스도 있고. 음. 맞아요. 한국에는 경제적 자유는 백수가 된다는 의미로 받아들이는 직장이 많습니다. 이게 얼마나 슬픕니까? 경제적 자유 이러는데 왜 백수야? 제가 아는 그리고 제 기준에서 굉장히 경제적 자유에 근접한 사람들은요. 그 누구보다 더 열심히 일하고 있어요. 미국에서는. 네, 제가 존경하는 모든 사람들, 경제적 자유, 한국 사람들 기준으로 막 한 1000번을 이루고도 남았는데 그 사람들 제가 네, 어떻게 보면 저보다도 더 절실히 일하고요. 더 열심히 일합니다. 네, 어떻게 그 사람들 앞에서 경제적 자유 이룬다고 하면서 일 안 하고 평생 놀 걸 생각하는 거죠? 나는 이걸 용납할 수 없어. 이 사회적 인식에 대해서 용납을 할 수 없어. 좋은 스타트업 어떻게 판단할 수 있을까요? 네. 이거는 뭐 특히 얼리일수록 그거 하나인 것 같아요. 대표 봐야 되고요. 그리고 그 사람이 제시하는 비전에 공감을 해야 되고요. 이게 스타트업을 조인할 때 당장 뭐, 앞으로 뭐 몇 년 안에 엑시트하고 뭐 강남에 뭐 집 한 채 사야지? 이런 마음으로 모이잖아요. 이런 마음으로 들어가면은 그냥 그 길이 조금이라도 안 보이기 시작할 때 그냥 바로 나가요. 그게 스타트업 그렇게 힘든데 그 힘든 스타트업을 버티게 해줄 수 있을 만한 동력이 될 수가 없어요. 그런 것들은. 네. 이게 어떻게 보면 되게 막 이거 너무 교과서적인 말 아닌가, 되게 뻔한 말 아닌가 하겠지만, 진짜, 네. 거기 사람 보고, 네. 사람이라고 해봤자 대표지만, 네. 사람 보고, 그 사람과 내가 그 어떤 시궁창도 견딜 수 있는가? 네. 그거를 그리고 그가 제시하는 비전에 공감을 하고 그 미션을 위해서 앞으로 내가
한 5년, 10년은 같이 갈 수 있을까? 이거에 대해서 확신을 내려야지 스타트업을 조인하겠죠. 그리고 네, 쉽지 않아요. 네, 할 수 있다고 생각하는 사람들도 뭐 1년 만에, 1년이 뭐야? 한 몇 개월 만에 포기할 수도 있는 거고요. 그게 뭐 나쁘다는 건 아니고 그냥 그만큼 힘들다는 거죠. 네. 언니 요즘 치폴레 자주 드시나요? 맞습니다. 치폴레 많이 먹는데 사실 도스토스가 더 맛있어요. 도스토스 왜냐면 걔네들은 그걸 주거든. 그 안에 어 그 치즈와 페로즈를 줍니다. 그게 맛있어요. 오늘 그래도 굉장히 오랜만에 라이브라는 걸 해봐서 내 무사하게 사운드 문제도 없었고 이게 무슨 일이야? 나 진짜 기계치인데. 네. 나 이거 하나만 대답할래. 뉴욕 주민이 만약 1,000만 원으로 주식 돈 굴리겠다고 하면 어떻게 투자하시겠습니까? S&P에 넣으세요. S&P에 넣으세요. 전부 S&P에 넣으세요. 이상한 짓 하지 말고. 네네, 감사합니다. 저 그러면은 또 올 테니까 질문을 많이 준비해 주세요.